নাই, আলি নাই, কুন্তা নাই। তুমি গেছলায় নি আমার হউর বাড়ি, তুমি গেছলায় নি? বিয়ার দিন যেন লইয়া গেলা আমারে। কার বিয়া তুলছো? কে বানাইবো? আমি। আরে ইতা করবে? আমি বানাইতা? কে বানাইবো? ঘরে যা, ঘরে যা, ঘরে যা। রাগর ফুড়ি। আমি যাইয়ার কি রে? এরে, বাজারো যাইরায় বালা কথা, আমার লাগি ঔষধ আনিও আইবার সময়। তোর বেমার এখনো কমছে নি? তাপ দেখি চাই। তাপ তো দেখি শরীরো নাই, বিয়ের বাদ কইরা ঔষধ আনতা। রাইত ঘুমাইবার সময় তাপ উঠি যায় গো। তে রাইত ঘুমাইবার সময় তাপ উঠি যায়, তুমি ঔষধ খাওয়ার পরে তোমার কমে না, তখন আমি কিতা করতাম? ডাক্তার আইনা কাটিয়া রাখতাম নি? ওই যে কম মাতো, যেলা কইছি ওলা করিও। এ রে, সামনে আসবি না, আমি তো একবার সুমনে বাদ বাদ ঘুমাইয়া। বুঝলে না, কার সামনে মাতরায়? ইস, মাততাম না নি তোমার লগে, তুমি আমার জামাই। আচ্ছা, সবতা বাদ দেও, আইবার সময় মাছ তরকারি আনিও। ও, হুনো চাইন, মাতি 1 টেকাও লগে নাই, মাছ তরকারি কই থাকি লইয়া আইতাম বে? এই, ইতা কি জাতর মাত মাতস তুই? ও, পরদিন আনলা মাছ, ইতা শেষ নি খাইছো নি? আমি কিতা একলা খাইলাই নি? ছোট মোটো মাছ একটা আনলাই, ইগু দিয়া কয়দিন নিতাম আমি? হুনলাই নি বা সোনা কুকরি খানার মাত, এ? ছোট মোটো মাছ বুলে, এই তোর চোখো কিতা ডাটা পড়ি গেছ নি? না চোখ থাকিতে তুই অন্ধ অই গেছস? ইয়া বানা মাছ আনলাম 800 টেকা দিয়া, ওরো, না একলা একলা পেটি বিরাট করি যা বুনিয়া তকতকা করি তুই খাইলাস, উফরে খানি? ছি, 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 ছি। তোমার মতন কিতা আমারে পাইছো নি? রাইত আধা রাইত ঘুম থাকি উঠিয়া কইরায় ইতা কি মাছ খাইলাও? ইয়ে, লাল টুকরটা কট্টার মাঝে মাছ বিরানা আছিন, বিলাইয়ে খাইলাইছে। ও বউয়ে আমারে দুষ লাইছে, ও বউয়ে আমারে দুষ লাইছে। দুষতাম না তে কিতা করতাম? আধা রাইত উঠিয়া মাছ খাইলাও তুমি। ও মাছ খাইলাও তুমি। দুরুঙ্গা বেদিশার ফুড়ি, ও বেদিশার ফুড়ি। ও বালা মাইনষর ফুয়া, মুখখানতা বন্ধ করিলাও। তোমার তুতা স্ট্রপিওর তুতা, খান্তা লাগাম খান্তা আটাও, বুঝছো? ওইছে, তোমার শাটার বন্ধ করো। কেনে আমার শাটার কিতা করছে? তোমার যে শাটার, মাই গো, মাই গো, মাই। এ রে, হুনো, সাবিনী আসমিন আবিদা আক্তার সুমনা বেগম পিয়া। কিতা? হুয়াগর মাত আর বেলকি বাজি মাত নানি, বন্ধ করো মুখখানতা। আমি জানি তুমি আমার লাগি তাপর ঔষধ আনতায় না। আচ্ছা রে গদ্দর, তোর লাগি তাপর ঔষধও আনমু নে, মাছও আনমু নে, বুঝছস নি? ইখান তো আমি জানি আমার বউয়ে উফরে খায়, বুঝছস? ওটার লাগি আমার থাকি তনু তো নাই বাক্কা বালা। বিয়ার আগে তো দেখছলাম এখানে চলাকা করে খান। শরীলো মাংস অংশ নাই, বাতাসর লগে ওলা নীলকাই রে, ওলা নীলকাই রে, বুঝছস নি? তোরে পয়লা দিন যখন আমি দেখছলাম, রায়বাররে উঠিয়া কইছলাম, "ও বা রায়বার, আমার লাগি যে কইনা মাতিরায়, যুদিন বড় কুড়ুল্লার বাতাস যে তাইরে তো তাইরে চুপ লইয়া যাইবো গি, আমি দড়িও রাখতাম পারতাম না।" ছি, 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 ছি। আমি কিতা বাতাসে ওলা ওলা লড়তাম নি? আমি নু দেখলাম তুমি বিয়ার আগে বাতাসে ওলা ওলা লড়লা। তা আমারে দুষো কিতা লাগি? আমার বাপ ভাইয়ে নানি আমারে বালা ঠিকে খাওয়াইছইন, বুঝছো নি? হরলিক্স খাওয়াইছইন, লুডুস খাওয়াইছইন, মানে যা আছে শক্তির জিনিস সবতা খাওয়াইছইন। তোমার ঘরো আইয়া কিতা আমি মুটা অইছলাম নি? ঠিক কথা কইছস, বাক্কা কতদিন বাদে তোর মুখে তুই ফাঁসিছস, বুঝছস নি? তোর বাপ ভাইয়ে শক্তির জিনিস খাওয়াইয়া তোর তো নাই বান্ধিছইন, তার লাগি তো আমি কই, আমি যখন তোর লগে দরবার করি, কেনে আমি তোর লগে পারি না, বুঝছস? তুই তো মুসরা মারি ওরে ফালাই দিস। ইয়া আল্লাহ, ছি, ছি, তোমারে কোনদিন আমি মুসরা মারি ফালাইছি? ওই যে এদিন যে রাইত ফালাইলে মুসরা মারি, মনে অয় নি, কি জুরে আমার কোমরো মেট্টাতে ডাক দিছে, বুঝা গেছে মেরুদণ্ডর হাড্ডি ভাঙ্গি আমার বাইপাস গেছে গিয়া। ছি গো সোনা, তোমারে ইতা আমি ঢং করি ফালাইছি। ঢং করি ওলা মাইনষে মুসরা মারে। অইছে, আপনে যাউক্কা গি বাজারো, দেরি অই যার। যাও। যাইতাম কি নি? যাও। তো ইলা না, তে ঠেলাইয়া ধাক্কাইয়া দেখছো না, কেউ আইতা নাকি তাই? না, কে আইতো? আমি গিয়ালে কোনো প্রেমিক? না, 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 সরি, সরি। ইয়াল্লা, ইয়াল্লা, এক্সপ্রেশন দেশ এখন সময়, বুঝছস নি? সিধা বাঘিনী রেখান দেশ। আচ্ছা, ইয়ার কি? যাও। এটা মাত্র সালামও বার অয় না। ইলান তো মাইনষে সালাম করে জামাই দিতে সময়, "আসসালামু আলাইকুম।" হাসানি, তুমিও তো পারো আমারে আগে সালাম দিয়া যাইতে পারো। তুই করিলাস তো কেন? আমি তোর জামাই। আমি আসসালামু আলাইকুম, যাউক্কা গি আপনে। ইলা না, সুন্দর করে কর। আসসালামু আলাইকুম। আরো সুন্দর, মধুর কণ্ঠে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বেঁচে থাকো, আইরাম, হিব্বার দেখা হবে বাড়িতে। আচ্ছা। যাই আর কি। মাই গো, মাই গো, মাই গো। কই মাছের চেয়েও তেজ তিন গুণ। 1 কেজি ডিমে খালি আলু, 1 কেজি ডিমে খালি আলু, 1 কেজি ডিমে খালি আলু। না, না, না। কে আমার লেখা নেই ধাক্কা? এ, আমি তোরে ধাক্কা মারছি নি? তুই আমারে ধাক্কা মারি আমার গাড়ি উড়ে তো উল্টাইলি। কই তোর গাড়ি কই? ও তো গাড়ি, ও তো বুড়াইলিস গাড়ি। ও গো আমার গাড়ি, আমি দোকানো যাইতাম, আমি একলা একলা বইয়া আনতে পারতাম না রে ভাই, আমি 1 কেজি ডিম আর খালি আলু নানি, ভাই, তুই গাড়ি লইয়া যাইরাম, এর মাঝে তুই আইয়া আমার গাড়ি উল্টাই লাইছস। দূর হালালা পাগল, যেমনে মারমু আনাড়ি বড়িয়া তাবা, দুনিয়া একবার আন্দা আন্দা লাগবো, বিটিভির লাখান বাদে জিজিরি করবো তো। ও নি, তুমি আমারে কানের বলে জোর মারবা, আমি তোমারে বইয়া বইয়া উঙ্গা দিমু না নি। তোর বাপর করে হইলে আমারে একটু মারিয়া দেখ, কানো মারিয়া দেখ। এমন তাবা দিমু না নি, তাবা মারি জোর মারি দিমু। যাওরে দুখ, যাওরে দুখ, জানে ওলান কর। কিল মারি একবারে ডাকারি উল্টাইতাম। এ রো তো মাত মাতিস না, গাড়ি উপরে দি তুললে আমি তোর কথা সে দিলাই। তুই যে কইরা আমারে মারতি, তোর বাপর টেকা আছে নি? টেকা লাগতো না, মেডিকেল তোমারে মারিয়া ভর্তি করিয়া লিবো। এই, তারা চিকিৎসা এই, নাকি তুই রে? আমি কইরাম, আমি কইরাম। আমি কইরাম, আমার কথা হুনো। আমার কথা হুনো। তোর বাট্টাই। ইনো কিতা অইছে, চাচা, এগে কও। আমি কইরাম তোমারে, তুমি আমার কথা হুনো। মাইজে আমারে টেকা দিছে না, দিয়া কইছে 1 কেজি ডিম আর খালি আলু আনতাম না নি। আমি গাড়ি চালাই চালাই দিলাম না নি, পিপ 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 কইয়া। ই আমার ওরা নুনছে হুনা। আমার গাড়ি আস্তা উল্টাই লইছে। দূর বেইমান, আমি তোর গাড়ি কিলান টেকাইয়া ফালাইলাম। তুই এই আমার ধাক্কা মারি ফালাইলে, আমার কোমরর জুড়া উড়া ছুটাইছ। বুঝছি, বুঝছি। এক কাম করো, আমি সুষ্ঠু বিচার করিয়া দিরাম। আগো, আগো, বিয়গুর গালখান দূর আগো। ও অইছে সুষ্ঠু বিচার। ওগুনা সুষ্ঠু বিচার না নি? ইয়া মরুক দেখছত নি বিচার করতে গিলান। ও নি সুষ্ঠু বিচার। আফজল, আও, আমরাও তানরে দেখাইয়া দেই। এই, তোমরা কিতা সুষ্ঠু বিচার দেখাই দেয়? দিওগি ওখান থাকি হরিয়া যাও। ওরে ভাই, মেরুক, আইও যাই কি, যাই কি, ওই যাও, যাও, দিওগি, যাও, গাড়ি আটি যাও। কি মেরুক? এই, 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 ও মাই গো, ও মাই গো। তুই যা। আমি তো ভাই, ভাই, ওই জানি, সুষ্ঠু বিচার ওই জানি। আন্ডারে যেন মার দিলে কি লাগছে? ও। না, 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 গো, বিচার, গো, বিচার, গো। ছাড়ো, ছাড়ো। ধরিয়া রাখ, আরো রইছে। মার, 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 মার। খেদান ধর দি। মার, মার, মার। মারছিল। এই। হলো। ওয়া, ওয়া, ওয়া। ওয়া, গুতাইছে, গুতাইছে। ওয়া। তে বড় কামড় মারলে কেনে? কামড় মারতাম না তো তোরে কিতা করতাম? দুইও গেছে মিলিয়া আমারে যে দিছলে কামড়। ও এখন দিলাম। ও ভাই, আয় আর একটা। না, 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 কানো ধরবি? না, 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 না। কানো ধরবি? আর কিতা করতে না, না, না। আচ্ছা, এখন যাগি তুই, আমি ওগুরে গিয়া ধরি। ওগুরেও শিক্ষা দেওয়া লাগবে। কুত্তার কুত্তা, পাগলা কুত্তা, আমাদের ঘরে বড় হয়ে গেছি। ইয়া! 32টা দাঁত বয়াইলিছে। আমি এখন দোকানো যাইতাম কিলা, গাড়িও ভাঙ্গিলছে ধাক্কা মারি। ওয়া! কিতা কইলাম, আইজ আনতাম 1 কেজি ডিম, 1 কেজি আলু। না, না, 1 কেজি আলু, 1 কেজি, দূর, 1 কেজি ডিম, এক আলি আলু, 1 কেজি ডিম। যাইও না, যাইও না বন্ধু রে, আমিও বলারে কান্দাইয়া, তুমি এত বছর পরে আইয়া, তুমি আমার, ইয়াল্লা, এই তো সেবি। এই, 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 বা, এই, এই, বা, যাই, যাই, বা, এই, বা, দেখি, এই, যাই, বা, এলাম, এ। ইয়াল্লা, সেলিম ভাই, পেশাবটা করি আই। পেশাবও করে যাই, বা, কুরু, বা, বাট, বাট, না, না, ইয়ার, বা। ইলান গাইল দিও না ভাই, পেশাবটা করি আই। তোরা কইছো বা আইছে। খুব বেশি জাতিছি আছি, পেশাবটা করি আইলাম মানে। পেশাব পরে করবে। দেখিতা ভাই, কোথায়? আরে চুরি করে লুকাই লুকাই যাও, এখন আমার দিকে ভাই ধরতে চলছে না। ইয়াল্লা ভাই, পেশাবে ধরছে। আমার টেকা দে। ইয়াল্লা, সেলিম ভাই, ইলা হারামর এখন মাতিও না, বুঝছো না, আল্লাহ বেজার অইযিবা। তুমার গুষ্টির মানুষ বা। দৌরুঙ্গা বাটপার, তুই আমার কিয়র গুষ্টির রে? ও দিলাইমু কইয়া লইয়া গেছস আমার ব্যবসার টেকা। আইজ কতদিন অইছে দেস না, খালি তারিখ করস, আইজ না কাইল, কাইল না পরু, অতা করি করি যাই রে। ইয়া আল্লাহ রে বাবা, টেকা একদম লগে লইয়া আটরাম নি। তুমি তো আমার গেছে 5000 টেকা পাইতায় না নি। টেকা ইলান যুদি লইয়া চক্কর দেই, তাইলে কুন জাগাত পড়ি যিবো, বাদে তুমারে দিতে পারতাম না, বুঝছো নি? টেকা বাড়িত আছে, বাদে দিমু নি। কেনে বাদে নায়, খালি দিলাইমু, দিলাইমু করি 4-5 তারিখ করি আর টেকা জাগাত বইয়া দিয়া যাও। সেলিম ভাই, সেলিম ভাই, হুনো, হুনো, আস্তে গাইল্লাও, আস্তে গাইল্লাও। হে কুনবা দেখবো, আমার একটা ইজ্জত আছে, বুঝছো নি? আমার একটা ইজ্জত আছে, ইলান তুমি গালাগালি যুদি করো রে বাবা, বুঝছো নি? তাইলে মানষে হুনলে তুমার বাদ কইবো, তুমারেও বাদ কইবো। উঠে, ইয়া আল্লাহ, দেখরা নি সেলিম গু অত বিয়াদব, কিলান মনাইরে গালিয়া। আমারে বাদ কইলে কইলাউক, তুমার ইজ্জত যার গি টেকা খুজায়। ভাই, বাদ বালা ইতা কুন্তা বুঝিয়ার না, টেকা গুইন দিলাও। হুনো রে বাবা, ইলা মাতিও না। তুমার চউখে লাগের তুমি ইলা হারাম নায়, বুঝছো নি? যেলা হারামর এখান মাতরায়, চউখ ফুরর এখান মাতরায়, বুঝছো নি? তুমার তো লাগের চউখর মাঝে রক্ত নাই মিয়া। টেকা পাইতায়, টেকা ইলাই, টেকা আমি লইয়া মরতাম নায় তুমার। আমি পেশাব করি যাই, আই আনছি। না, না, ইলা পেশাবো তোরে দেওয়া যাইতো নায়। জাগাত উবাইয়া টেকা দিয়া যা। আরে ভাই, খুব বেশি চাপ দিছে। তুই বাগি যাইবে। বাগতাম না। ইয়া আল্লাহ, কিতা চিল্লাচিল্লি করো না, কিতা অইছে কেন? ইয়া আল্লাহ, আমার চাচা আইছইন। চাচা, বিষয় অইছে কিতা জানো নি? তান গেছে আমি টেকা 5000 পাইতাম। এই বা, আমি পাইতাম টেকা 5000, অউ দেখউক্কা কতটুকু বাটপারি করের। আমি পাইতাম টেকা 5000, আমার গেছে নিছে ঋণ, আমার ব্যবসার টেকা, টেকা খুব দেয় না, খালি তারিখ করে, আর আমারে দেখিয়ালে দৌড় তুলে, তার পেশাবে ধরিলে, তে আগায় ধরিলে। দূর ও মিয়া, সারা মাত তো তুমি মাতিলাও, তাইলে আমি মাতলাম কিতা? তাইলে তুমি মাতিলাও একলা। না, তুই নু কস তুই পাইতে আমার গেছে। আমার তো, আমি অখান কইছি, চাচা হুনো, তাইন আমার গেছে টেকা 5000। অখন তাইন আমারে রাস্তাত আটকাইছে, আটকাইয়া আমারে গালাগালি কররা। আমার বড়া বাপ তুলিয়া তাইন তিন চাইরটা গাইল দিলাইছইন। ও চাচা, ইটা ঠিক নি? না, না, ইটা ঠিক নায়। ও বেইমান রে, কুন সময় তোর মরা বাপ লইয়া গাইল দিলাম, বোমা হামলা করিলাইছে। না বাবা, তুমি তারে গাইল দেওয়া ঠিক অইছে না। তার বাপ কত ভালা মানুষ, আমার বাপ কত ভালা। ওই, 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 চাচা, একটা নাকু দেও। নাকু কিতা বেটা? আগে মায়া বা উঙ্গা, উঙ্গা। দেখছো আমার গুষ্টি চাচা, আচ্ছা চাচা, কউছাইন, আমরা গুষ্টির কেউ কিতা চুর বাটপার আছলা? না, না, না। তুমার গেছে বেশবা পড়িয়া আমি টেকা নিছি। আমার মরা বাপ তুলিয়া। না, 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 আমার বাপ কিছুদিন আগে মরছইন। চাচা, আচ্ছা, আমার বাপরে গাইল দেওয়া ঠিক অইছে তা? না, না, তে ঠিক অইছে না। ফেরত কাটো। এ রে, তাবা মারি কান চটকি লাল করিলাইমু। তোর বাপরে কুন সময় গালিয়াইলাম রে আমি? যে অভিনয় করে, জাত ভাই আসলে রে বা, আমি তার বাপরে গালিয়াইছি না। হুদার কানো একটা অভিনয় করে, টেকা না দিত করি। চাচা, দেখছো না, আমি বুলে অভিনয় কররাম, আমি বুলে অভিনয় কররাম। চাচা, তুমি কিছু এ বেটা, তুই একটা আসলে বেয়াদব। ওই, আমার বাপ ইয়া কত ভালা। ওদের আনে কান্দি দে, তার বাপরে তো গালাগালি করছে। আজকে আমার গাইলিলে আমি কিতা করলাম নে? জাত ভাই, না বুঝিয়া মাতিও না, না অসুবিধা অইবো কইয়া দিলাম। এ বেটা, কিতা অসুবিধা দেখাস? টেঙ্গো ধরি এক আছাড় দিমু, সব তো বাইরে যাইবো। এ বেটা, তুই তো আরকজনর মাইর তোর উপরে আনরে কেনে? তোরে না আমি বিচার দিলাম, তুই বিচারর পরিবর্তে আমার লগে মাইর লাগাই দিলে, তুই একটা আনাড়ি মানুষ। চাচা, দেখছো নি কি গাইল দিছে তুমারে? হ্যাঁ? তুই বুলে আনাড়ির ফুয়া, চাচা, ধরো, কিতা কইছো? ধরো, ধরো, চাচা। কিতা কইছো? হ্যাঁ? এই, এই, কিতা কইছো? এই, এই, কিতা কইছো? এই, কিতা কইছো? আইজ তোর মারি, মারি। আইজ তোরে, মারি, মারি। তোর অত বড় সাহস? আরে, শোনো, মারি, আমার মাথা মারি দিছো। আরে, শোনো। ওলো। আরে, I, O, I go. আর দেখো নি, আমার এলাকায় কি অবস্থা হইছে? দেখছি রে, ভাই। তোমার পিরিতে বন্ধু কি হবে না জানি রে, আয় রে আমার যতনের পাখি, ও মন তোমারে একবার পিঞ্জিরায় আও দেখি। ইয়া আল্লাহ। আল্লায় মিলাইয়া দিলাইছইন 100 কোটি টেকা। যদি না 1000 কোটি টেকা ইলাইতা, তাইলে তো আজকে খরচ অইগেলো রে। তোমার পিঞ্জিরায় আমার। এ বলে, এ বলে, ও বাবা, বাবা। কিতা? কিতা কইছিস আমারে? বলাই ভাই। যেমনে মারমু কানচট্টির মাঝে বিয়াদবর করে বিয়াদব। কেনে? আমার নাম বলাই নি রে, আমার মা বাপে ওয়াক করি রাখছইন, আমার নাম মনাই। তে বলাই কইলে কেনে? বল, আমার মুখে দিয়া আই অইছে লাগি। আচ্ছা, ইখানটা বাদ দিলাম রে, আমি সরি আছি। কোনো কোনো আনো টেকা উকা ফালাইতাছ নি? হ্যাঁ? টেকা উকা ফালাই পাইছো নি? এই, কিতার টেকা রে? মাইতে টেকা দিছইন বা, 100 টেকা আছে, কোনো খরচ আনতাম দোকান থাকি। 1 কেজি ডিম আর খালি আলু আনতাম। আর ফালাই দিছি কুনানো। তে জানি না রে ভাই, যে আর কি। কিন্তু জানি না, আনে দেখছত নি, ওখান কথা না, পাইছত নি। এ ওরে, তোর টেকা রাখার লাগি কিতা আমি দুনিয়া চক্কর দিরাম নি? আমার আর কুনু কাম কাজ নাই। তুই কই টেকা হারাইছস আমি কিতা জানি? না রে বাবা, আমি পাইয়া থাকলে ফালাইছস কিলা, ফালাইছস কিলা? না, ফালাইছি তো, না, ও বাড়ি গাইরাম না, রাস্তা আমার মুতা ধরছে না, মুতাত বইছি না নি। আর ও, এই, ধুর, ধুর। আচ্ছা, ওলা ও ফ্যান নানি কুলাত লাগছে না, মনে হয় পড়ি গেছে কুনানো। হারাইছো কিতার ভাই টেকা? টেকা এমন এক জিনিস, যদি হারি যায় আর তুকাইয়া মিলে না। তুমি গেছো ওবায়দি টেকা ফালাইয়া, আরো কে লইয়া গেছে গিয়া পকেটো করিয়া, বুঝছো নি? তুই কেন মাতিয়া লাভ নাই, এক কাম করো, বাড়িত যাও, আরো টেকা লইয়া আনিয়া গিয়া খরচ লও, যাও। ইয়া আল্লাহ, গিয়ে বলাই ভাই, তুই যদি নানি বেজার অস না, তে একটা কথা কইলাই। কিতা রে, আবার আমারে উঠিয়া কইলে বলাই যেমনে বা। না, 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 মনাই ভাই, না, কে? আচ্ছা, মনাই ভাই, আমি একটা কথা কইলাই, বেজার কিতা কথা কইতে কও? আমি তোরে চেক করিলাই না, মানে। কিতা কইবে? বিশ্বাস অর না এর লাগি তোরে। দূর হেলে হেলে। আমারে চেক করতে কেনে তুই? তুই না ভাই, নু বেজার। এ রে, রে, এই আব্দুল, এই, কাট, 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 এ রে, এ রে, কাট, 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 এই, এই, আব্দুল, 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 ইবাদে আতরাইছ, ইবাদে আতরাইছ। এই, এই। কিতা রে? উত্তমর কড় কড়া 100 টেকি নোট ওখান। কোনখান? দেখি। দূর, দূর। যেমনে মারমু কানচট্টির মাঝে চড়। না, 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 ইখান আমার বউয়ে দিছে। ওই তোর বউ আইলো, দান্তা দি। এ রে, তোর আমার বউয়ে রুজি করে নি, বেটাইন তোরে দিয়া। আই রে, আই গো। বেটাইন তাই না দিন নি তোর বউরে। ধুর মিয়া, ধুর মিয়া। টেকর মারি ওখানে সন্না তুলি ফালাই দিমু। গতকাল আমার সম্বন্ধী আইছলা। আমার সম্বন্ধিকে ওতা কেরেস কেরেস নোট ফাঁস খান দিছইন আমার বউরে। মিছা মাতিস না, তোর আলা নাই, অমন্দিক নাই, আলি নাই, কুন্তা নাই। তুমি গেছলায় নি আমার ফুলবাড়ি, তুমি গেছলায় নি? বিয়ার দিন যেন লইয়া গেলা আমারে। কার উপরে আত তুলছো? আরো দুইটা মারিয়া দিলা আমারে। না, টেকা অইতো না, টেকা ইগুন আমার। এরা 1 কেজি ডিম আমি পাইছি, আমি নিয়ার। 1 কেজি ডিম নিতাম, একটা খাওয়াইলুম নি তোরে। দূর বেবাটর বাচ্চা, 1 কেজি আবার ডিম অয় নি রে, হ্যাঁ? টেকা যেহেতু না, টেকা আমার ইগু। ও তো তোর মুখ ফসকে আইছে রে ভাই রে, ইগুন আমার টেকা, তুই কইতা আছলে অখানু। টেকা যেহেতু পড়ি গেছে, আর আমি পাইলিছি ইগু আমার টেকা, তুই অখান কইতা আছলে না নি, দিলা রে বাবাই। দূর হেলা হেলা না মরি যা। আরে, অনো বাবা, অনো বাবা, তেউ বা। তে আমি বিশ্বাস করিলিমু, তুই একটা বার তোর বউর কসম লইলাই, ই টেকা তোর বউর। কেনে আমি আমার বউর কসম লইতাম রে? আমি বিশ্বাস করিলাইমু। এমনে আমার বউর তাপ ছাড়ে না, সপ্তার মাঝে 3 দিন থাকে তাপে বিছনাত, এর মাঝে আমার বউরে বেমার বালাইতে মিছা মাতার লাগি, তুই কসম লইলা তো আমি বিশ্বাস করিলাইমু। আমি কসম লইতে পারতাম না। না, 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 লইলা একবার, একবার লইলা তো। এরে চিনস তো আমি আমারে। আরে, না, না, কসম। তারপরে কসম লইলা রে বাবা। এ, গুতা, ছাড় গু। না, ছাড়তাম না। এরে ছাড়ি দে কইছি। পাঁচ লাখা মারলিমু, কসম কইলা। এ, খরাপর ফুয়া ছাড়ি দে। এ, একদিন কসম কইলা। আচ্ছা, আচ্ছা, করাম, করাম। কর। কর। মিছা মাতিস না। এ ভাইয়া। এ রে। না। গলা যেমন দুখাইয়ার বুঝছস নি? আচ্ছা, যা, তোর কসম। তোর কসম। তোর কসম, আমি টেকা পাইছি না, যা। পাইছত না কিতা? ই টেকা ইগু কার? ই টেকা তোর বাপর। তোর বাপে কয়বার থাকি আইন্য বালাইয়া থইয়া গেছে। ইয়া আল্লাহ রে, মনে রে, মনে। ইয়া! তোর বউ তোর ফুরুতা অইতে সময় মরবো। মরকির মরকি গুনারে তোর ফুয়া খাইয়া ফুরুতা উত্তর অইছে না। ইয়া মনাই! দিলা অইছে। মনাই ভাই, দেওয়া খারাইছা। এ রে, আবার আইলে কেনে? শিকার যাইতে না, নানি? কিতা শিকার যাইতাম? টেকা কার শিকার যাইতে না? দূর বেটা, এবড়া আমি তোর টেকা নিছি না যাগি। ওই যে, ও কুনে যা তোর টুপি নিয়ে জয় দিয়ে। ও মাই! ওয়াল্লা! কিতা মনে অইছে? এলা কসম কর, টেকা কার? বালা তা কইছি রে না। আমার মাই তো টেকা কই থাকি ও মাই! ও মাই! টেকা দে। ইয়ে রে। বাহ। ও ভাই, আয়। আই মোটা। ইয়ে রে। ইয়ে রে। আবার মার তো। ইয়ে রে। ও মাই। দিলা। ও মাই। দিলা আমার টেকা। ও মাই। ইয়ালে অত গিফট আনি তুই, ও 100 টেকা লাই কিতা করস? টেকা পাইতাম না, ও তো করবো আমি। ও ভাই, ভাই, ভাই। ও হারামির বাচ্চা রে। ওয়াল্লাহ। ও মাই। ও মাই শেষ। ওয়াল্লাহ। ওয়াল্লাহ। এ সুলতান উবা। এ সুলতান উবা, এই উবা। আমি নাই, আমি নাই। আমি নাই, আমি নাই। এই উবা। আমি নাই। এই তা ভাই, আমি নাই। আমি নাই। এই সুলতান উবা, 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 উবা। উবা। এই সুরা, কিতা রে সুরা? নগদ অইলে শামসুলর দোকান আর বাকি অইলে সেলিমর দোকান নায় নি? টেকা দে। ও নগদ আর বাকির লাগি নি? তে কিতা করতাম? তোরে পাই না। আরে ভাই, টেকা তুরা পাইতা, কুনটার লাগি ওলা দৌড়াইতায় নি? আমি মনো করছি না জানি আরে কুনু দুর্ঘটনা। হ্যাঁ। বুঝছো নি? তে তোরে পাই না, দে, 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 ছাড়ো, হ্যাঁ, ছাড়ো। ছাড়লাম। হ্যাঁ। আমার টেকা দে। টেকা দিমু, কয় টেকা পাইতায়? 3000 টেকা পাইতাম। খাতা কই? খাতা অনো লইয়া আইছি নি আমি। তুই যাস না আমার দোকানে দি, হন থাকি বাকি লইয়া যাস কি সিরকেট আর ফ্লাক্সি। আমার দোকানে যাস না, আমি খাতা অনো লইয়া আইছি, তোরে ধরলাম আইয়া দৌড়াইয়া। আরে ভাই, আমি ইলা টেকা দিতাম না, তুমি তুমার খাতা লইয়া আইও। আর পাইতায় কইরায় 3000 টেকা, পাইতায় 400 টেকা, আর এখন কইরায় 3000 টেকা। এ রে হুন, বেইমানি ধান্দা বান্দা করিস না। যেমনে মারমু চড়, তোর মুক্তি বার অই আইবো, তোর গেছে কত পাইতাম। আমি এমনে কইয়ার তোর গেছে 3000 টেকা পাইতাম, নায় নি? দূর বেটা, তুই পাইতে কইরে 3000 টেকা, পাইতে নায় 3 টেকা, আর তুই আমারে মারি দিবে, তুই আমারে চিনস নি বালা করি। অত যে তাবালিং করস। এই, কিতা বে সুলতান, ইনো কিতা অইছে? আর কইরি নি রে ভাই দুখ। ও হে লাগাইছে তোর বইনর নাম্বার, আমি জানি তোর বইনর টাই ঠিক অইছে, হক্কল তো অইছে, আমি তারে না কররাম। কিতা কও? না কররাম যে তার বইনর নাম্বার দেওয়া, হে আমার লগে মাইর লাগাই দিছে। ওই মিয়া, ইতা কিতা কও? কিতা হুনি? সুলতানে কিতা কয় ইতা? ইয়া আল্লাহ, ই কি জাত বেইমান রে বাবা। এখন আমি বাকি দিলাম করি বিপদো পড়লাম নি, আমি ইতা কিচ্ছু জানি না রে ভাই। এখন দেখো আমারে দিয়ার আরো জনে দি লাগাইয়া দিলে আর। কিতা বে সুলতান, সেলিম ভাই এখন কিতা কইন? বিশ্বাস কর রে ভাই, তোর মাথা ছুইয়া আমি কইরাম রে ভাই, তোর বইন একটা আর আমার বইন একটা নি। আমি নাম্বার দিছি না করি কয় তোর বইনরে বাগাইয়া লইয়া যাইতো কি রে ভাই, ও সেলিমে। ওটার লাগি তো সেলিম ভাইরে আমি আমার বাড়ির আশপাশে দেখি খালি গুড় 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 করো। কেনে আইজ আমি বিষয় বুঝতাম পারছি। দূর বেটা, ও কিতা মাতো? হেদিন আমি ইবা গেছলাম এক দরকারে, লতিফার মার গেছে টেকা পাইতাম, অউ টেকা অগুন খুজাত গেছলাম রে বা। এই বেটা, লতিফার মার গেছে যুদি টেকা পাস তে আমার বাড়ির আশেপাশে রাস্তাত তোরে পাইলাম, আমার রাস্তাত তুই কিতা? দে রে ভাই, খালি গাইল্লাইলে অইতো না রে ভাই, আমার মনো যে কষ্ট লাগছে, কানারি বেরিয়া, কান চুটি বেরিয়া, তাস টানাইয়া দে, তো আমার মনর দুখ যাইবো। তারে সেলিম, কিতা বুঝলি? ও দেখছস নি, ও দেখছস নি, তোরে দিয়া আর আমারে লাগাইয়া দিয়া না নি, এ আমারে চউখ টিপা মারের অলা। কিতা রে সুলতান, কিতা করা যায় রে? বিশ্বাস কর রে ভাই, যখন তোর বইনর কথা কইছে রে ভাই, আমার বইন নাই, কতখান কষ্ট লাগছে, বুঝছস নি? আমি আশা কইরাম ওলা ওলা তোর বইনর নাম্বার চাইছে, আর ওটা বদমাশি বুঝতাম রে। ওবা, ওবা, আমি বুঝছি, বুঝছি, ওবা, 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 বিশ্বাস করো ভাই, কিচ্ছু নাই, ওবা, বিশ্বাস করো ভাই, উবা রে, আমারে লইয়া যাইও না রে বাবা। আমি কই না কেনে, উবা। তোমারে আইজ লইয়া যাইতাম, পাঁচতলা বিল্ডিংর উপরে যাই ফালাইতাম পারি, না অনো নিয়া ফালাই। দেখি রে বা, দেখো চাই। এই সুলতান ধর। ইয়া। কিতা করুন, কিতা? উঠ বেটা, উঠ। উঠ। উবা রে বা, উবা। আমার কথাটা বুঝো রে বাবা, আমার কথাটা বুঝো। আমার কথা কিতা বুঝতাম? কায়দা কর। এরে মরে ফালাইও না রে বাবা। আচ্ছা, হুন। অনুরোধ তোমরা গেছে। হুন। আচ্ছা, হুন। ও 3000 মাফ করতো। ওই যা, 3000 টেকা মাফ করি দিছি, যা। আচ্ছা, যা, আমি যাই। এই, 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 ভাই, এই, সুলতান, কই যাস? এই, ভাই, এই, ভাই। এর লাগি আর কিও 3000 ব্যাপার স্যাপার ও দেখছো নি? তোমারে দি, আমারে দি লাগাইয়া গেছে গি, আমি তার গেছে 3000 টেকা পাইতাম আছিল। অগুন খুজিছলাম করি, তুমিও বুঝলায় না, আমারে আইছো ফালাইয়া লওয়া। আর আমার বইনর ব্যাপার। ইটা উদা একবারে। হে আমার বন্ধু অইয়া অউ কাম করলো নি? এখন ওগুরে ধরো। আর এখন ওগুরে ধরি। কই গো, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা? ও সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা। ও ভাই, আও চাই। আইছো নি গো, সোনা চান? আমার নাম চান নায় রে গো, দূর। আমার নাম মনাই। মায়া করি ডাকছিলাম। আচ্ছা, হুয়া করি ডাকছো, বুঝছি। অন্য মাছ ওগুলো লও। দেও, কি জাত মাছ আজকে আনছো? কি জাত মাছ আবার? হুরু মাছ আনছি, বাজারে একটা মাছ নাই, বুঝছো? বড় মাছ আইছি না, হুরু মাছ লই আইছি। ও, কিতা করছো তুমি, হি? কিতা? তোমারে আমি আজকে কইলাম না নি যে আমার শরীলো জুইত নাই? হে, আর তুমি লইয়া আইছো বাজার থাকি ছোট মাছ, তোমার কোন মাউগে মানাইতো? তুমি মাউগে মানাইবা কি? আমার মাউগ কয়গু, ও এগু, বুঝছো? কইরাম যে কানেদি হুনতায় না নি যে বাজারো আটতে আটতে বড় মাছ পাইছি না, ছোট মাছ পাইছি, ওটার লাগি ওগুন লইয়া আইছি, মখা আছে, বুঝছো নি? জিত্তা মখা খাইলিয়া নি, চউখর জুতি বাড়ে, এমনে তো তুমি চউখে দেখো না কুনু। আমার চউখর জুতি নানি বাড়ানির দরকার নাই, তুমি ছোট মাছ খাইয়া তুমি চউখর জুতি বাড়াও, যাও। খাইমু তো, তুই আগে মাছ বানা, বানাই ওলা তক তকা করি মশলা উশলা বাড়াইয়া দিয়া নি বুনবে, বুঝছত নি? আর দেখবে খানি দিমু। ও সোনার মাইগো, দেখো কিতা কররা। আমি পারতাম না বানাইতাম, তুমি বানাইয়া গিয়া রান্দা খাও, যাও। তোমারে আমি 100 দিন কইছি, সব সময় কই, ছোট মাছ আনিও না, আমি ছোট মাছ বানাইতাম পারি না। ও শেষ নি তোর মাছ? ও শেষ নি? ওটাও তোমার মাছ, তুমি বানাইয়া নিয়া রান্দিও। আমি কইছি, আমি ধরতায় কইছি, ধরো। এই, মাছ ইগুন কিতা অইলো 25 তো নি? পচক গিয়া। তুই বানাইতে নায়? না। ইতা কিতা মাতে বার কিতা কয়? আমি যে কইয়ার যে বড় মাছ না। আজকে খেচি দিমু, খেচি দিমু আজকে, বুঝছস তুই? কয়দিন অইছে তুই ফিরসালো খাইছস না। ফিরসালো খাইলে এমনে জায়গা বাজারো কিতা একটা বড় মাছ উঠছে না। তুই যা, তুই যা বাজারো। আমি কিতা লাগি যাইতাম তুমি থাকতে? তুই গিয়া তোর দয়া নয়ন দি গিয়া বালা টিকে চউখ কাটাইয়া দেখি আয়, বুঝছস? একটা বাজারো বড় মাছ নাই, খালি বড় মাছ খাইতে। খালি বড় মাছ খাইতে, খাইতে খাইতে তো খোদার খুশি অইছস, আর আমি দেখরে আটতে আটতে কিতা অইছি। তোমার খাইয়া নানি আমি খোদার খুশি অইছি না, বুঝছো নি? আমার বাপর বাড়ি থাকি আনি আমি খাইছি। দূর বেইমানর ফুড়ি, দূর বেইমানর ফুড়ি, কিতা মাতরে, হি? মাততে মাততে কিতা মাতরে তুই? আমি কিতা বুঝি না নি, দিলাইতাম নি কুটা, খালি তো উঠিয়া কস কুটা দিলাই, বুঝছস নি? তোর খাইছলত তখন মাততে ওর। আমি যখন ঘরো থাকি না, আমার চাউলে ডাইলে দুই প্লেট মাত্র তুই আর আমি। আমার কুনু কিছু তোর বিকুল ধরস না। তোর বাপরে আর ভাইরে খবর দিয়া আইন্য সব তো বাজি পাচার করস, আমি বুঝি না। কিতা কইলায়? তুমি দিলে আমার বাপর বাড়ি আলা তারা খাইতো নায় নি? অয় তো। হুনো একটা কথা কই, আমার বাপর বাড়িত যেতা আছে না, তুমি ইতা দুই চউখেও দেখছো না। ও সোনার আল্লাহ গো, কিতা আছে? কিতা এমন আছে তোর বাপর বাড়িত যে আমার দুই চউখে দেখছি না? হকলতা আছে, ফ্রিজ আছে। কিতা কইলি? তোর বাপর বাড়ি ফ্রিজ আছে, তোর বাপর বাড়ির ফ্রিজ ইগু কিতা আনকা ফ্রিজ? আমার ঘরো কিতা ফ্রিজ নাই নি? আছে, আমি কিতা না কররাম নি? তবে ভাঙ্গা। এক শুক্রবারে পানি থইলে, বাদর শুক্রবারে খুললে পানি ঠান্ডা অয়। তে কি জাত ফ্রিজ তোমার ইটা? তে ফ্রিজ একটা তোর বাপর বাড়ি থাকি লইয়া আইলে না কেনে? এটুকু তো তোর বাপে ভাঙ্গিয়া ফালং দিছে, বুঝছস নি? পয়লা দিনউ গোড়া ছুটিয়া গেছে গি। গোড়া ভাঙছে না, বুঝছো নি? ফালং ফিটিং অইছে না। জীবনে বক্স ফালঙ্গো ঘুমাইছলায় নি? অইছে না গো, তোর যুদি তুতো অইতো না, বুঝছস নি? তাইলে অত দিনে তোরে সিলিয়ার হাওয়ায় টান মারি তুলিয়া লইয়া গেল গি, বুঝছস? অগুন নে বানা। না, আমি বানাইতাম না। ইগুন বানাইতে আনি? না। ইগুন আমি কেনে আনছি 500 টেকা দি লইয়া? তুমি গিয়া বানাও। ও কত? মাছ কত? ফ্রিজো গো জুইতর নাই, কি রকম নিয়া আমি মাছ থইতাম? এরে ভাই। আমার 500 টেকার মাছ। আজকে ফাটাই দিমু গুড়ি। যা, কে বানাইবো? আমি। আর ইতা করবে? আইবে না ইতা? কেমন আইব? ঘরে যা, ঘরে যা, ঘরে যা। রাগর ফুড়ি, সুজা আঙ্গুলে ঘি উঠে না কি? আঙ্গুল বেকা করতো, তার খাই এখন জাগা তাই। গুণ মারা, চপ্পল দি মারা। ও মাইজি, মাইজি গো। কিতা রে, কিতা অইছে? কান্দস কেনে? এই কস্তা কেনে, কিতা অইছে? তোরে কইতাম মনে বেজির বেজি কুনানোর। এই, ডিম আর আলু কই? কিতা করছো? শেষ। এই, শেষ মানে কিতা? কিতা কইলে শেষ? ডিম আর আলুর পয়সা নানি, মনাইয়ে মারিছে শেষ। মনাই ভাই, ডিম আর আলুর পয়সা মারতা কিতার লাগি? তোর আইরে গেছি কাজে কিতার লাগি নিছে, কিতার লাগি মারছে? আমার মুতে ধর, আমি মুতাত বইছি না, আর বার থাকি পড়ি গেছে কিলা, আমি কইতে পারি না। বাদে এ পাইছে নানি, আমারে আর অখন দেয় না, মারিয়া ধরিয়া নিছে গিয়া। এ, আইসা আমার লগে গিয়া মনাইরে জিকাই, তোর টেন তো ডিমের আর আলুর টেকা নিল কিতার লাগি? না, আমি যাইতাম না, তুমি যাও। কেনে যাইতে না? আমি তিন চাইরটা কামড় মারি দিছি তারে। আচ্ছা, কামড় মারছস, ভালা করছস, আগে গিয়া তারে জিকাই, কেনে টেকা নিল তোর টেন তাই? না, আমি পারতাম না, আমারে মারবো। আচ্ছা, আমি আইরাম, তুই থাক ঘরো, আমি কারো তারা লইয়া গিয়া, আচ্ছা যাই। মামা, আমি যাইতাম না। আচ্ছা, আমি লগে আছি, তারা মনাইরে জিকাইতাম না নি গিয়া? আমারে কামড় মারি দিব নু। আচ্ছা, কামড় মারতো না, তুই থাক গো, ফুরি ঘরো, আমি আইরাম। আমারে কোনে তুমি লইবায়। আচ্ছা, যা। ওয়াল্লা। ও ভাই, শেষ রে। ইয়াল্লা, ইয়াল্লা, হাত পাতে বেদনা করে। কুত্তায় কামড় মারলে ইলা জিলকায় না, ওই রে। ওয়াল্লা। ফকির অকল আওয়ার টাইম পাইন না সন্ধ্যার সময়। মানে, চাউল লইয়া যাও তাড়াতাড়ি, আমার জামাই লাগে। এ বান্দি, কিতা কই? কিতা কইলে তুই? আমি ফকির নি, চাউল লইয়া আই। ফকির অকল তোর লাগান তুমি লো। কিতা অইছে তোমার? কিতা অইছে দেখ রে আদি। কিতা অইছে? শেষ, আমারে কুত্তা কামড়াইছে। কুত্তা? ওই। কুনানোর কুত্তা? ও আল্লাহ গো, কাজলির কুত্তা আফজলিয়ে। আফজলে? ও। কিতা অইছে? যা গো বান্দি, কিতা যে কইতাম, কুত্তা কামড় মারলে কিতা অয়? শরীলর মাঝে আতঙ্ক রোগ অয়, বুঝছো? সারা শরীলর মাঝে চিমচিমাই বেদনা করে। ইয়া আল্লাহ, ইতা কিতা কও? তাড়াতাড়ি যাও গিয়া ইঞ্জেকশন মারো যাও, কুত্তা কামড় মারলে নানি সাতটা ইঞ্জেকশন মারা লাগে। জানে বলে আর খবর কিতা? ভাই। মারি ফেলাই দিব, মারি ফেলাই দিব, খরাপর ফুড়ি। আমি উঠিয়া কইছি কিতা? আফজলে কামড় মারছে, আফজলে। তুই উঠিয়া কইরে আমি গিয়া সাতটা ইঞ্জেকশন মারতাম। আফজলে কেনে তোমারে কামড় মারতো? কেনে কামড় মারছে? আমি একজন সুস্থ এর বাদে গিয়া জিগাইবে রে তুই, বুঝছো? তারা বাড়িত যা। গিয়া দরবার কর তার মার লগে, তাইর ফুয়ায় কেনে আমারে ইলা কামড় মারলো, আমার অখন সারা শরীলে চিমচিমে বেদনা করে, বুঝছো? ভালা অইছে কামড় মারছে, পাগলা কুত্তারে কামড় মারছে, বুঝছো? আচ্ছা, আচ্ছা। টেকর মারি মাথা ফাড়ি লিবো, টেকর মারি মাথা ফাড়ি লিবো। যাও, ইঞ্জেকশন মারিয়াও গিয়া। আমি যেতে পারতাম না। আচ্ছা, তোর কাপড় লো, তোর কাপড় লো। আমি একলা যাইতে পারবো, আমার সারা শরীলে বেদনা করে। তে আমি কাপড় লইয়া কই যাইতাম? কাপড় লইয়া আবার যাইতে হবে, বুঝছ না নি? ডাক্তারর গেছে, আমারে যে কামড়াইছে, ইঞ্জেকশন মারতে অইবো, বুঝছো? ও, আচ্ছা, আচ্ছা, করো, আও। সকালে। আইয়ো, আইয়ো, আস্তে, সকালে আস্তে। আট, ওয়াল্লা, ওয়াল্লা। ধরবে, ধরবে, তো লাইও না, ইটু তো কানে ঘাস। বুঝা যায়, আমারে হুতা দিবাই না। আমার তো বড় সাহস অইছে। এ আমার ফুয়ার টেনশন, ডিমর টেকা আর আলুর টেকা রাখি দিল। কিতার লাগি রাখলো অখান তো আমি বুঝতই। কিতা গো চাচি? যাইমু আর কই রে বাবা, চাচি মারাইও না। ওই যে মনাইয়ে আমার ফুয়ার টেনশন টেকা রাখি দিল। কিতার লাগি? বেসুর গুলা কার লগে মাইর করতে ও তো মনাইর লগে। ও মাইজি, এ আমার পকেট থাকি নিছে না, পকেট থাকি তো তুকাই নিছে কি? তে মা, কিলা তুকাই নিলে, তুই আছলে কুনানো, দেখলে না নি যে সময় নিছে? তুমি হাছা কথা কইছো গো চাচি, ইগু আস্তে একটা বাটপার, দরকার অয় তেল লাগাইয়া, পিয়াজ লাগাইয়া, বালা ডিসকি একটা বাগার দিয়াও, আর তার বউর গেছে বিচার দিয়াও। তুমি ঠিক কইছো সেলিম ভাই, আর তোমার একটা হুঙ্গা দে। ধুর বেটা, হর, তুই আর ফাইজলামি করিস না। এ আফজল, তুই মাতিস না। আচ্ছা বা সেলিম, তুমি কও চাই, আমার দুধর ছাবালর কাছ থাকি মারিয়া উরিয়া কামড়াই উমড়াইয়া হে টেকাটা নেওয়া অইছে নি তার? না গো, ওই দিয়া আমারে কামড় মারছে না, আমি তারে তিনটা কামড় মারছি। এই, মিছা মাতিস না, দেখছা কামড়াই উমড়াই লাল উল করিলিছে। না গো, তার কান তো সাদা। তুমি দেখরায় বা সাদা, আমি তো দেখলাম আমার ছাবালর কানে উনে লাল করিলিছে। আচ্ছা গো, মাই, যাও। উনে লাল করিলিছে। আচ্ছা গো, মাই, যাও তুমি তাইন তার বাড়িত, আমি যাইয়ার গিয়া, যাও তার বাড়িত। আচ্ছা, যাও। ও মাইজি, তুমি আনতা দিয়ে মাতলে কেন? আমার এই, ফুয়া, বেশি মাতিস না। ইলা না মাতলে গিয়া বিচার পাইমু নি? বিচার পাইতাম না নি। ও যা, আট। তুই আমার মনে 10টা কামড় মারছে কানোর মাঝে। ইয়া টুকরা দিছে কি? ও যা। মনে হয় যেন তেড়ি বেড়ি মারছে, কিতা করতাম? ওই দিবা কয়টা তুরিয়া। ওই, আমি তোমারেও মারছে, আমারেও মারছে। ওই। তোমারে দেখ। এই, বও, বও। কই যাও, তোমারে লইয়া? যাইতাম আর কই, মনাইরে না, মনাই আমার ফুয়ারে মারলো, আমারও মারলো। গিয়া জিকাইমু তারে। কিতার লাগি মারছে? কিতার লাগি জিকাও আমার ফুয়ারে। ও মাইজি, বেইমানর ফুড়ি, তোমারে মারলো কুনানো, আমারেও মারলো। ওই বেটা, আমি বেবুলা কইলিছি, মন বুলা। ওই, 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 ও তাই, বাজার উনি মনে হয় রে নি, আমারে মারে রে নি, আমাকে তো টেকা নিছে গিয়া। কত হাজার টেকা নিছে? কত হাজার না ভাই, 100 টেকা নিছে। ও 100 টেকার লাগি মা ফুয়া যাইন তার বাড়ি। ও। তোমার কি আলো কিতা? 100 টেকার লাগি আমি যাইতাম না, 100 টেকার দাম নাই না, আর আমার ফুয়ারে মারিয়া ধরিয়া হে রাখছে না মনাইয়ে। যাও গো মাই যাও, ফুয়ারে লইয়া যাও, বালা করি বিচার করিও, আমি গেলাম গিয়া। আইতো না, বিচার করবো না তো নানি। কোন? যাইতাম নি তার বাড়ি? আরে ওটা যাইতাম না তো কিতা করতাম? আমার 100 টাকার দাম না, আয় আমার লগে। ও, অখন আমি যেন তিনটা কামড় মারছি নানি। হ্যাঁ। এ যদি ও আবার ছয়টা মারি দেয়। না, আমি আছি লগে, আমি খাইছমু ধরিয়া। কই গো, মনাইর বউ? ও, মনাইর বউ। ও ভাই, ও চাই। কিতা কও চাচি? তোমার জামাই কই? কেনে? তোমার জামাইর দরকার আছে, কও আইতো, বারইতো। দরকার কিতা গো চাচি, আমি বুঝলাম না। তোমার ফুয়ায় আমার জামাইরে কুত্তার লাখান কামড়াইয়া অবস্থা খারাপ করিলিছে। কেনে কামড়াইছে, জিকাইছে নি কেন? ওয়াল্লা, কিতা বেটি? আমার ফুয়ার লগে তোমার কিতা অইছে বাবা, হাছা করি কইলাও। এ রে বেটি, তুতা আমার বাড়িত না, বুঝছো নি? বাত বাতি আমার লগে না। আচ্ছা, গাঁওর বেটিন্তর লগে তুতা করতে করতে অখন আইছো নি আমার বাড়িত তুতা করতে করি। তোমার ফুয়ারে জিকাও, তোমার, ওয়াল্লা। আর আমার বাড়ি উল্টাই দিবো। এ, বেলদা মারবো, বেলদা। টেকা নিছো, টেকা চুর কুনানো, বাটপার কুনানো, মানষর টেকা ঠকি ঠকি খাও। তুমি আমার ফুয়ার টেকা আনছো, অখন আমার সামনে করে বেলদা বার করতো, আমি কিতা বাড়িত আইছি নি? তুমি আগুয়াও, আমি পারতাম না, যে দেও রে বাবা বেটি। আমি আগুয়াইলে বাড়ি দিমু বাদে নারী নির্যাতন মামলা দিলাইবা বেটিয়ে, তুই ধর, তুই ধর, দেখ রে বেটিয়ে কিতা করে আমার বাড়িত যা। বেটিরে কিলা ধরতাম, দেখাই নি বেটি। তুই ধর তারে চুলো গিয়া। কিতা রে মনাই, তোর বউর অত বড় সাহস আছে আমার চুলো ধরতো? আস্তা গাঁওর বেটিন্তে আমার চুলোর আতর ঘুটনা খাইয়া শিব অই গেছে। আর অখন বাকি রইছে তোর বউ, নায় নি? মাইজি, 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 আগুয়াও, আগুয়াও, আগুয়াও। হ্যাঁ? তুমি তো বারইয়া, কই তো বারইয়া তোর বউরে। তুমি মনাইর বউরে ধরো, আমি মনাইরে আরো কত টাকা। ও, আরো দিবে, খাসবে কয়টা না, আমি খাসমু। আরে, তুমি কামড় মারি লটকি যাও। কামড় মারতাম না গো, ধরে তোর মুখে আতা মারি। ও বেটি, ইলা বাচ্চি না, জামাই তো খাইল তো হায়াত থাকতে, বুঝছো নি? তুমি যে জামাই খাইল তো হায়াত থাকতে, বুঝছো নি? তোমার ফুয়ায় আমারে কামড় মারছে, আরো তুমি আই আমার বাড়িত দরবার কররায় বেটি, তুমি তো মানুষ ঠিক নায়। তুমি তো মানষর কুনু খাতারো পড়ো না বেটি, তুমি বেটি না অইয়া তুমি বেটা অইয়া আইতায় গো মাই। আজকে এমন এক অবস্থা করলাম অনে। কিতা রে সেনার করে সেনাই কুনানুর, তুই আমার মারে কিতা করতে? দেখিলাইছি, দেখিলাইছি, না জানোস তো আমার দাঁতর মাঝে কতখান বিষ। বিষ তোর শরীরে তোর ডালছি, এমনে তো চাইরটাই রে, আরো চাইরটাই মরি দিবি। তোর অলা সাহস অইছে নি, তুই আমার জামাইরে ধরলিতে নায় নি, আয়। আজকে নানি মা ফুতরে নানি একবার ধরিলিমু, চিনো নি? নিমচা ফুয়া। কিতা করতে? মারতে নি? আয় বারইয়া। আয় রে, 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 একটা মিনিট, একটা মিনিট, মার ফুয়া না খারাপ। উবাইছি। ওই দে, দে, এ বাচ্চা বে। এই, এই, ওনে আইও ডরে বাক আমরা দেখি, টেকা তো 100 মাত্র। এ রে, ওখানে খারাপ। এ, এ, এই, আফজল উবা না, আমার তো এ গেলে কি উবা রাখ, আমি এ রে। আইও। এ বেটি। পিটনা খাইয়া যাইবা। চেংরা ফুয়া দেখছো নি, মারে তুই গেছে কি? ধরা লুক কুনানো নাই, জান বাঁচানি বড় দেখছো নি? এ রে, ইলান যদি নানি কেউ যদি নাই জানানি, বাড়িত বেড়াছেড়া করইন, খালি গল্লা লইবা, খবরদার বাড়ি মারিও না।